श्री हरि आहा गुरु ब्रह्म गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमः हरि हे कृष्ण कुल रक्षणम जदपदे द्वारा पदेवासिनम हे रुग्णित जगन्न कामनहरम हे पंडुपुत्र प्रियम हे धर्मस्य अवतार दग्ग जगर्कण राम विष्णु पातुमां नरसिंह भय सत्य धत्त कुले धन दम धन सर्जंद भिके शरीर दया दश कंधर कंधराम भिराम कृति गोपालयम प्रीति पालयम रे परे भरे भरे दपरे गौरांग प्रिय कीर्तनम हे कलि जुगे कृष्णम सचिनंदनम
चंपा कल कल सहिता भैरवी भीमा रूपा रुद्रम रुद्रम सहिता हन हन दहन प्रेम भूमि विहंति दम काली काख्यान सिद्धम हृदय काल कतिमा काली काली नमो नमो हरि हे तारी नारी नाना तानारी तारी नारी तारी नाना हरि हे तारी नारी ना तानारी तारी नाना तारी नारी तारी नारी ना तारी नारी ना तारी नारी ना है तानारी नारी नारी ना तानारी नारी ना तारी नाना है तारी नाना है जय कृष्ण हे नंदन नंदन और गोपिका मेनिया मनोरंजन आगे राधा प्राण बंधु मुरली धरा आगे राधा प्राण बंधु मुरली धरा दिन जन बंधु दुख पासरा लगे मन इंद्र दर्प हारी दब तो गीताली नारायण नारायण हे हरि गिरी गोवर्धन धारी दीन बंधु हे जय श्री जय गोविंद गोविंद आहा दिन जन बंधु परमानंद आखे आनंद कंद गोपी जन बंधु आखे आनंद कंद गोपी जन बंधु नहिड़े भाषे गली सिंधु जय सिंधु तनयाधिपति पति तो पदेश्वरण पशुचि नारायण नारायण हे प्रभु दिय मते गति मुक्ति दिन बंधु हे सखा आज सर्वप्रथम कहा डाक नाम डाकटा सुनबे आबे आजी सर्वप्रथम रे हां से नारायण के डाकी दियो कहा के नारायण के बाबू रे ओ नारायण न हसे हां हां सर्वप्रथम रे मां हां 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 प्रथम रे मां एवं द्वितीय रे बापा बेस बेस मारो बोलक दुनिया रे के नहीं न और के नहीं न मार जे खोदकुणा बापर जे सुना मुड़ा बोला मां जान से झर कथा हां और बाप जान से और कथा बाबू रे आज सेई मांगर चरण बिंदरे हम सेवा करिया के जिमा बोले हां बोध हे परमा मुक्ति हे परमा सखा आज सेई मांगर चरण बिंदरे हम सेवा करिया के जिवा के पड़बा निहाती पिला हेले पिला हां हां आज एटी के ऊपर न यारे जे गोले जा मां के सुनबी ओए होए देखनी हां हां और जय दुर्गा गो दुर्गा नासिनी और महिषासुर नासिनी जननी मागोलार जर जर सिंदूर चिता मागोलार जर जर सिंदूर चिता काली कंकाली भय अंबिका मा जय मा हर भवानी नाम बही ज्योतिवानी रुद्राणी भवानी गो भवानी
माता घना कर मर्दगिनी भवानी मागो तू सही सरल बिजुली रूप आगो भज मूर्ति तोर बना रख मागो तू सही सरल बिजुली रूप आगो भज मूर्ति तोर बना रख डाकू अच्छी मुई तोते मुरुख डाकू अच्छी मुई तोते मुरुख माँ भासी गली भवयरे ईशोभा समुद्र भव पारिबारु भगवती भगवती गो भावे करिबु मते मुकति भगवती गो भगवती को बाबा भाबा थिबु आर भाबिला पदमा बताई देबु भगवती को बाबा भाबा थिबु मागो भाबिला पद गो बताई देबु भावी भावी पद सारला दास माग भावी भावी पद सारला दास भारत कहानी कर प्रकाश मा भवे उड़ाइलु जस आज सही परि दया मा करिथिबो मते आज सही परि दया को करिथिबो मते सुरेश्वरी गोमन महेश्वरी गोमा दक्षिण काली गोमन ग्राम देवी डाबी पिनर अभिलाष सुरेश्वरी गोमन महेश्वरी गोमा दक्षिण काली गई डाबी पिनर अभिलाष सखा कवि 12 स्कंद भागवत एकादश स्कंद रे कपद लिखिछन क्या बोली पिला भक्ति रे प्रीति ना हि जार से कहा जाने मो पयर होइला से कन्ने पाइबो मो पयर बेस बेस जदि शिव मंदिर के जिमा 108 टा नड़िया धरि के शिव मंदिर पिल्ले भी जदि भक्ति नि थिबा विश्वास नि थिबा बोले हे शिव बाबा दर्शन देबे बिल्कुल नहीं दियन तेनु करी कवि शास्त्र को प्रमाण दैछन का बोली बिलो सत्य धर्म रत नित्यम तीर्थनायम श्रेयः अच्छा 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 नदंती देवता सर्वे सत्यम सत्य परन रहा बेस बेस यदि सत्य भक्ति रे भगवान को स्मरण करमा इने पत्थर गाड़ी के पूजा कले भी ने भगवान बाहरी पड़े नहीं कि निहाती तेनु करी से मांगर चरण बिंदरे सेवा करिया मां के जीवा के पड़ो निहाती निहाती पिला केंदा पत्रे जीवा केंदा पत्रे आसबा बाबूरी माता दि शक्ति महेश्वरी गो माता दि शक्ति महेश्वरी मां तोर गंभीरा रुआ बाहरी बाहरी तोर गंभीरा रुआ बाहरी मां बाहरी बाबूरी आज से मांगर चरण बेंदरे हमें सेवा करिया के जीवा के पड़बा माता दि शक्ति महेश्वरी गो माता दि शक्ति महेश्वरी मां तोर गंभीरा रुआ बाहरी बाहरी
গম্ভীরা ডুবা বাহালি মা আমারি নুহে কা তুই মঙ্গলা মারবেলকে করুছু হেলা নুহে কা তুই মাহেশ্বরী মারবেলকে হেউছু ভারি নুহে কা তুই মঙ্গলা মারবেলকে করুছু হেলা নুহে কা তুই মাহেশ্বরী মারবেলকে হেউছু ভারি এ কোরি রাগে বসা বুড়িয়া মারি গো কোরি রাগে বসা বুড়িয়া মারি মা গম্ভীরা ডুবা বাহারি আবারি গম্ভীরা ডুবা বাহারি মা আমারি আগ তুই যদি দয়া নে করবু ভয়া মহত জীব আমার সরি মা ইনি মানে যদি পকাবার থিলা গো মতে ডাকিয়া লুকা করি আগ তুই যদি দয়া নে করবু ভয়া মহত জীব আমার সরি মা মানে যদি পকাবার থিলা গো মতে ডাকে আলোকা করি মরির আগে বসা মরিয়া মারিব মরির আগে বসা মরিয়া মারিবা গভীরা ডুবা বাহারি আবাহারি গভীরা ডুবা বাহারি মা আবাহারি যদি নিজের মা যদি নিজের ছুয়া কাঁদু থুবা মা সহিনি পারে সহি পারবা বিলকুল সহিনি পারে আর নিজের ছুয়া যদি গাঁ খুলিরে কাঁদু থুবা বলে নিজের মা যেতে কাম থিলে বি সে কাম কমার কে ফিকি দেখিনি পলে আসে আর দবড়ি করে মোর ছাকা হালা রে কা হালা মোর ছাকা হালা মোর গলে কা হালাগা বল দবড়ি পলে দবড়ি আসি আগ মা কাঁদু থুরে ছুয়া কে ক্যাসি লো পুছা কানি ধরি মা অপমানে যদি পকাবার থিলা গো মতে জনম কলুকা করি ছুয়া কানু থুলে মা কে ক্যাসি লো পুছা কানি ধরি মা অপমানে যদি পকাবার থিলা গো মতে জনম কলুকা করি বিপিন বলে কনি নভুলিব বিপিন বলে কনি নভুলি মা গম্ভীরা ডুবা বাহারি আমারি গম্ভীরা ডুবা বাহারি মা আমারি আমি ধীরে ধীরে আগে যাবাকে পড়বা নিহাতি পিলো এন্দাগির মা কে সকাল বড় খালি মানে শুনো বিলকুল নেই কেন্দা বদরে জিমা কেনটা বদরে আহে ভক্ত জন প্রাণ হিতে ওয়ে এমর তো জন্ম মর্তর মর
जन्म मरते जन्म मरते ये मरते जन्म मरते जन्म मरते जन्म मरते ये मरते जन्म मरते जन्म मरते भक्त जन प्राण हिते भक्ति भाव से अर्जुन बांधिला भक्ति भाव से अर्जुन बांधिला मैं तारा सारथी घाली तारथे मैं तारा सारथी घाली तारथे भक्त जन प्राण हिते আর পতিত ভক্ত তোমার বিজ্ঞানী কই বর্তলে কোলা মতে কেড়ে ভাব পাদ ব্রহ্মা হরণ পাইলে গা সে ধই পচিলা পাদ পতিত ভক্ত তোমার বিজ্ঞানী কই বর্তলে কোলা মতে কেড়ে ভাব পদ ব্রহ্মা হরণ পাইলে গা সে ধই পচিলা পাদ পচিলা গামো ছাতা হস্তরে ধরিণ এ পচিলা গামো ছাতা হস্তরে ধরিণ चिरिमी बेनी फाल कली हस्ते चिरिमी बेनी फाल कली हस्ते भक्त जन प्राण हिते मोर पतित भगत विज्ञानी कैवर्त त्रेतया जुगे रामचंद्र पाद के धुई करी धुई तो साल रामचंद्र पाद मन मनसा धुईचे हेले रामचंद्र पाद के तार गामछारे धलार पोछि आनला तेणुक रामचंद्र काना कले तार गामछा के दुई फाल करी चिरी देथिले से दुई फाल को काना काना कले रामचंद्र जानछ दुई फाल काना काना हाइचे अरे फाले को दीपरा मुंडा बांधिली रे फाले को शून्य पिंगिरी फाले को दीपरा मुंडा बांधिली रे फाले को शून्य पिंगिरी बड़ दौलरा नील चक्रपति रे तो पवन बना कली विपिन कह यार भक्त भावग्राही विपिन कह यार भक्त भावग्राही से भक्त भावग्राही आज रात कते सारा जगते आज रात कते सारा जगते अरे भक्त जहन प्राण हिते सखा इटा होचे कलिजुग सत कहले सत्यानाश और बीच कहला वैकुंठ बास भइला और सत कहबो बोले वैकुंठ बास बेस बेस ई कलिजुगे तू जेते सत कथा कहबो सेते तते बेईमान हबु सेते कलिजुग सेते बेईमान हबु तुई सेते बेईमान हबु हां और जेते असत कथा कहबो बेस सेते भल लोग हबु ई पितरा बढ़ियाटे बुद्धबा कथा कहू ई पितरा आगे न मोर बढ़िया कहू जे सत कथा कहू हां देखा पितरा कहे सुन नि पावा
କଞ୍ଚା ତାହାକେ ଅସତ ଭରୁଥିବା ସେଇ ସତ କରୁଥିବା ସଖା ତେଣୁ କରି ଚୈତନ୍ୟ ମହାପ୍ରଭୁ ଏକ ପଦ ଲେଖିଛନ୍ का बोली बिरा ମର୍ତ୍ତ୍ୟମଣ୍ଡଳେ ଜନ୍ମ ହୋଇ ମର୍ତ୍ତ୍ୟମଣ୍ଡଳେ ଦେହ ବହି আর দেবতা है मोरई बोला এটা হচ্ছে মর্ত্যমণ্ডল बस बस এটা হচ্ছে কলি যুগ কলির ভাব অর্থ হলা কলিকে যুগ এই কলিকে যুগলু বলে তো চলি পারবো अन्य जुगलु बोला অধা বাটা সে से वही तो लोग बस मोर जो वर्षटा তেণু করি हां हां আমার বাবুরে কদম পড়ার মোর বঞ্জুয়া গুটে বহুত বেলু ফরমাইশ করিছন আয়লা বেলু का बोली वो যে মন শিক্ষা ভয়ন্তে আগরটা গাব দাদা বলি করি ठीक আছে বাবুরে ओ তেণু করি সে মোর ভাই লাগি খালি সেই মন শিক্ষা ভয়ন্তে আগরটা গাবাকে পড়ুছে ठीक মতে है নিহলা নুয়াটা গাইথিতা हां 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 সখা ओ দিনে নে পরালু নাম ধরি রে টুনে কৃষ্ণ শ্রী হরি বাবুরে যেতেরে মহাকুলর আমি জন্ম হউছ মাঙ্কর গর্ভরে থাইকি কହୁছ হে প্রভু নারায়ণ ভগবান মোর মা কোলরে মতে উদ্ধার করে দিও যে उधार कर दियो दुनिया देखमी ই ধরিত্রীর জন্ম হেবা মাত্রকে তম নাকে আমি ভজুথমি ন बस बस হেলে যদি ভগবান জন্ম করে দেলে ভগবান যদি সে মা কোলরে উদ্ধার করে দেলে बस बस আর কে চিনি যে ভগবান কেনটা যে नुहे से তুই তো পুয়া মন্দিকে লাখ করি আবু তোর লাখ যদি ছুটি চাইলু हां হে কে 1000 পয়সা দেমি র আর রব 10 দিন যাও বলছো दे बाबा तो दिले चिनी करबा বে অতি কাকা হলে যাব কাকা বুঝে বলবা ये बाबा তুই টিকে ডান্টা ফেন দেবো কিনি हां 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 মটি লিট পুটিয়া থি মেলে বাধ্য ডরি মরমি हाय बिला কোন লোকে যারে ভূতের সতে গিরা আলসি বলবি हाय हाय তেনু করি সখা ओ দিনে নে পরালু নাম ধরি রে টুনে কৃষ্ণ শ্রী হরি বাবরে हां তুই আজিকে हां 1 বর্ষরু 10 বর্ষ পরা 15 বর্ষ কিবা 50 বর্ষ হয়ে গেল ন बस হেলে তুই জন্ম হেবা মাত্রকে হরিণা ধরবার কথা हाथी নেই ধরি পারবার परबा আজিকে 50-60 বর্ষ হেলা তুই হরিণাকে ধরুছু हाय কেতেলকে ধরবো যেতেলকে তোর পিলা ছুয়া নি পচরাবে তোতে हां হে প্রভু নারায়ণ ভগবান দেখ তো পিলা গুটে মুই জনম কনি যে মোর পিলা বি মতে নি পচরাবার বলি করি তুই ভগবান কে ধ্যাবু আরে তুই যেন জন্ম হেবা মাত্রকে হাতকি দিন কেন শুই থিলু हां আর আজি তোতে বিপদ পড়লা বলকে ভগবান বলবু বলে হেবা আরে ভগবান স্বার্থপর নুহে সে ভগবান কে নিজ স্বার্থপর করুছু राइट বাবুরে ओ তেণু করি চৈতন্য মহাপ্রভু লেখিছন हां দিনে নে পরালু নাম ধরি রে টুনে কৃষ্ণ শ্রী হরি আরে মোর মন এলু ধন ধন এলু ধন ধন রে খেলু ধন ধন খেলু ধন ধন हाय এ তোর ভাই কে হেলু ভগারি এ তোর ভাই কে হেলু ভগারি রে সবু দেলু পাসি এ দিনে নে পরালু নাম ধরি দিনে নে পরালু নাম ধরি রে টুনে কৃষ্ণ শ্রী হরি বাবুরে বাবুয়া কারে দুঃখে জনম কলে আরে তাকে নেই পারলু চিনি রে মন তাকে নেই পারলু চিনি গরমধারী মাকা গরু খা দি দেলু তুই তো নেই দেলু তীর পানি রে পাগলা নেই দেলু তীর পানি বাবুরে ओ আজিকালি দুনিয়ারে নিজর মা বাবাকে লোক বুড়া বুড়ি হইলে ডাকুছন राइट ডাকুছন দেখু যাকে যেতে বেলা বুড়া বুড়ি হই যাবে যেটা তুই কোনিয়ার কথা মানবু এ বুড়ি এটা কা করছু হেন্তা নুহেছে हां আরে নিজর মা বাবাকে বুড়া বুড়ি হইলে কেতে বেলা ডাকছন যেতে বেলা হ্যাঁ করো গোটে কথারে আমি এক্সাম্পল দউছে তোতে এটা কাঙা বালখমা ক্ষমা ই বালখমার পিলাটা তামিলনাড়ু যাইথিবা যাইছে হ্যাঁ हां আর সে তামিলনাড়ুর পিলা নাই আইথিবা বলাঙ্গীর हां হ্যাঁ যে ঘরকে আসেনি পারথিবা बस সে তামিলনাড়ু বালা যাইথিবা ইনু যাইতিবা পিলা নাই আইথিবা বলাঙ্গীর हां হেলে ইনর পিলাতে সে সময়কে বলাঙ্গীর কে যাইথিবা যাইতিবা হ্যাঁ সেনা যদি দুই লোক ভেটি পেলে গুটে গার গোটে গান যে কেনতা কেনতা আমার ঘর আড়ে আমার গাঁ মা কেনতা কেনতা হইছ নেব সবে ভাল হইছ
যে আমার বুড়া বুড়ি কেনতা হইছন বো हां মা বুয়া নি বলে আমার বুড়া বুড়ি কেনতা হইছন বলবা নিজর মা বুয়াকে আর মা যদি বিহা বরপন হইথিবা হ্যাঁ তা শাশুড়কে যদি ফোন ফোনাটে করি দেবা বরসলাকে যদি ফোন করা দাদা কেন অছ নাই হো ভাই এনে আছে যে ঘরে সব ভালো হইছন ভালো হইছন মা বাবা কেনতা অছন তার মেহাজির মা বুয়াকে আঘো মা বুয়া বলুছি হেলে নিজর মা বুয়াকে বুড়া বুড়ি বলে পচরউছি দুনিয়া দেখ কানা হচ্ছে জি उल्टी छे बिलाइटा আর ঢোল বজছে পু उल्टी गला में नहीं উল্টি ছে বলি করি हां हां মোর ভলিয়া পিলা ঘরে ছাড়ি দে দিন আমি बजा बजा बाटा तो হ্যাঁ मैं काय कहना मांगे खाऊ কথা শুন আর বাবু বাবরে তেনু করি আজি কলি যুগ এটা হচ্ছে কলি যুগ কলিযুগ। নিজর মা বাবাকে বুড়া বলি বলি ডাকুছন হ্যাঁ। আর নিজর শাশ শ্বশুর কাজে হ্যাঁ। মা বাবা বলি মাহাজির ডরে হ্যাঁ। বাপা জুহার গো বাপা জুহার। আগো পাছি করি यार करो হেলে পশ্চিম ওড়িশার বিশ্ব নোয়া খাই আমর हां হে নোয়া খাই দিনে নিজর বুয়া মাকে তো গুড় ধরি করে জুহানি করু আমি नहीं बिल्कुल नहीं এতকি ধরু বাপা জুহার গো ना खाई মা জুহার ना खाई तू जुहार को बापा হেলে তা শাশুড়কে গলা মাহাজির সঙ্গে বলে हां মাহাজির পয়াড়া ফেন বেগ বহি করি থিবা दिवा আর গোলা মরসে যে বেগ থুন সার কি নিউসা গোলা মরসে গুড বেটবা ए गोड़ी बेटा बड़ा जुहार करसी হয় বইটা গুড বেটরা সে गोड़ में लानी पड़ेगा हां বাবরে ओ তেনু করি हां মাহাজির কথাকে কার নাই কাটু রে গার নাই কাটু আর আর মা যদি মাহাজিক বাহবা হয় গম কারবা আমার গাঁরে পরে এই থর গো দেখো তো ই কানা বসন কি এই যাত্রা। ধনু যাত্রা হবা পরে धनु यात्रा होची দেখো তো ই মতে ই থর বরকত শাড়ি খনে ঘিন দেব हां হে গুটে শাড়ি কে পিনু থিমি নকা বইলা নিকা हां মনো যদি কহবা হয় রে তোর আর্মিলারা ফুল শাড়ি আছে তারা ফের শাড়ি লাগে মরি যাচ্ছু বলে হয় গো হে গুটে শাড়ি কে পিনু থিমি ন হে 5 দিন তক যেন হেবা ধনু যাত্রা হে ধনু যাত্রা রে খালি গুটে শাড়ি পিনু থিমি ন তুমি না মা গো মোর সাং শাদি কেতে লোক আইবে মাহাজির মুহ কে দেখি পারবো হেতকি বেল কে ফল ফনে যাসি ফল ফনে যাসি और फरे जीवा को जो सौरभ सागुरु भी अधिका है जेसी ঘর ঘরে যাবা और भरे जासी बाबरे ओ हे समय के मनुष्कारा कबा हां যদি পয়সা পতর নি থিবা हां আরমাল যদি ধান যদি পুর উছে हां হেটা জনে কোন নিকে ଯିବା আগে হো ধান 4 কুইন্টাল র দেই থ তো পয়সা বলবা না রে ধান নি হেবা তো দেখে না 4 কুইন্টাল র ধান পয়সা দেমি জমি সারা नहीं आगे देमी जे बाध्य देमी हो बोलबा ধানর লাগি পহলা আনবা পহলা মাহাজি লাগি বেশ হেলা কান্তা করছি কেনটা করছি साड़ी खिनी दसी बारी बारी साड़ी खिनी दसी बारी बारी रे सब देलो पासिरी दिन ने परलो नाम धरी दिन ने परलो नाम धरी रे सब देलो पासिरी আর গোটে কথা সখা আর মা বুয়া কারে দুঃখে জনম কলে যদি বি সখা কথা দিওছে কা বলি তলি বড়টাকে দেখি কি উপরি বড়টা হসুছে হসুছে আর রে উপরি বড়টা তোর বি দিন কাল আসুছে হসুছে বালা তুই যে কোনসি বৃদ্ধ অবস্থার গোটে বুঢ়া কে তিনি হসবু हां हां কারণটা কেডা তুই কালকে হেন্তা হে আবু বেশ হয়তো কালকে তুই কেপা হে যাবু হে বুঢ়া বেলকে हां কিবা তোর সিগন বাহারি পড়ুথিবা কিবা তোর চেপরা চেপরা চিপরা থিবা কিবা কের হই যাইথিবা সে সময় কে গুড়ে বৃদ্ধ বয়সর বেশ বুঢ়া কে কেতবেলে নাই হসবু নিহাতি পরিহাস নি কবু बिल्कुल नहीं তেণু করি তলি বড়টা কে দেখি কি উপরি বড়টা হসুছে রে উপরি বড়টা তোর বি দিন কাল আসুছে বাবুরে ओ তো ই কলিযুগরে কানা হচ্ছে बड़ा है जे बिना আরে কুটুমার জঞ্জালে পড়ি রে পাগলা আর সব গলু নকা ভুলি রে তুই তো সব গলু নকা ভুলি বেশ তোর পুজিরা তো দেখান্তা করবে আর নাই পারু চুকা জানি রে বাবু নাই পারু চুকা জানি हाय हाय আর নিজর বাপ নিজর বুয়া মা কে আমি জেন্তা করমা কালকে নিজর পুজি আমকো হেন্তা করবে राइट এটা নি ভাব যে মোর পকে সে ভুবনেশ্বরে পড়ুছে দিল্লি রে পড়ুছে हां মোর পুয়া গুটে মিনিস্টার চাকরি পাবা আরে তোর পুয়া যদি মিনিস্টার চাকরি পারবা তুই কেন অবস্থারে তোর ঘরে রহুচু राइट তোর পুয়া তোর হেবা দিল্লি রে बने बने रहुई खाली से দিল্লি রে হেবা हां
আর তুই ঘরে কেনতা অবস্থা পাউথব গা বুয়া রাইট কথা পিলা তো পুও কে পড়াবার কাম মূল্যটা রহলা তোর বুয়া মা জনম কবারটা হ্যাঁ বাবুরে ও তেণু করে চৈতন্য মহাপ্রভু এক পদ লখেছন হ্যাঁ হ্যাঁ সখা যাহা মো করই যাহা মো চিন্তই যাহা মো ভাবাই মনে না জগতর কর্তা পরম ঈশ্বর দেখুচন্তি তদক্ষণে আচ্ছা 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 আরে তুই যাহা করুছু যাহা করবার কে চাহুছু ব্যাস যাহা করমি বলি ভাবুছু আচ্ছা আচ্ছা হেটা তো জগৎ কর্তা বিষ্ণু ভগবান দেখুছন সেমনে। যে কি জন্মজাত অগ্রজ সৃষ্টি কি রাইট রাইট তেণু করি রে বাবু হ্যাঁ হ্যাঁ এই পৃথিবীরে এই জিনিসকে নেই নি চলবা বলি কি বহুত অবস্থা ভোগুছন লোকি আচ্ছা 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 নেই কিনি ব্যাস বাবুরে ও কানা হেছে বাবুরে সুধি ছাটে রহবা ওটানি পকায়ত কি বেলু হামা হে জীবনি হেলে বাবুরে আরে কুটুম জনে পড়ি রে পাগলা সব গলো নকা ভুলি রে মন সব গলো নকা ভুলি তোর বুয়া চিরা তো দেখা করবে নাই পারু চোকা জানি রে পাগলা নাই পারু চোকা জানি পিপিন বলুছে ঘাতা বুদ্ধি পছে পিপিন বলুছে ঘাতা বুদ্ধি পছে ঘাতা বুদ্ধি পছে ঘাতা বুদ্ধি পছে কেতে বেলকে হাতাবো তোতে জম নেবা পিটি মারি তোতে জম নালে পিটি মারি রে সবু দেজু পাসিরি দিননে পরালো নাম ধরি দিননে পরালো নাম ধরি রে সবু দেজু পাসিরি सुख मनि को पूछी परीक्षित और कह मणि कृष्ण जन्म चरित आहे के मते श्री कृष्ण खेले जन्म आहे के मते श्री कृष्ण खेले जन्म सुख कहते सुनराज नघे एक दिवस रे आनो नंदर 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 मंदिर नारायण नारायण हे बसी भावती मन मोहन दीन बंधु हे सखा आज जमुना कड़ा कदम मूल रे मोर माई के देखले बोले मोर मन ठीक नहीं नो ए এবা কৃষ্ণ कहबा ढोलिया মতে মা বলবো গাবো नहीं सखा बनी সখা বলবো এবা তোতে কেনতা লাগুছে বাবা खेता लागु जे बोल सखा ও खाई करी जदी उठमी पहले হ্যাঁ হ্যাঁ मते भोग नहीं लागबा আহা और सुई करी उठमी पहले बिल्कुल झुमरा नहीं लागबा ইবো না রে পো তুই তো সকাল পা শুইতবু তোরে কেন নিদ লাগবা ठीक कहलो गा मुई हाँ? खेता झुमरा नहीं लागबा बोली कि रात रा डुग डुग देखु दोसी सखा খাবরা ঠুকি সকাল পা হাই সারা ভোগ কেন লাগবা রে পো है ठीक कहलो हाँ? मैं केनता भोग नहीं लागबा बोली भाबु दोसी বলে খাবরা সোনি পাবা नहीं सोर पाबा কেতে বলে খাস और सुईबाटा भी सोर नहीं पाबा এই পাকো बाबूरे ও আর গোপর বালি রাধিকা গুলি মোর তার সপনা সুচরে আর গোপর বালি রাধিকা গুলি মোর তার সপনা সুচরে এসে তো হেলা নমর দিবানি তাকে বলে চমর মন রানী এমর তো সপনা এমর তো সপনা গাছু চখানি ওয়ে গোগু পরবালি এমর তো সপনা গাছু চখানি ওয়ে গোগু পরবালি বাবরে মোর তাসাওয়ালা কে ঠিক কহ হ্যাঁ বচা হলিয়াটা দেখি কিনি হ্যাঁ হরবরে দবড়াবে হ্যাঁ বুড়া হলিয়া নুহে সে যে ঘটরা ঘটরা করে পায়ে পাহেন উঠবে হ্যাঁ নেগিনি মোর তো সপন সুচ কানি ওয়ে গগু পরবানি মোর
तो पाड़ेगा सुचकारी ओए गोगु परबली ओए गोगु परबली बाबरे केते बारे गहले भेड़सी आंचो अरे बेला खोदी जानी अरे जईती सी पानी ये तरमुल के हंसा के देखी नहीं पा रही अरे चंदारा बादानी अरे बेला कमानी ये तरमुल के हंसा तोरा नौरा के सही ऐसे तो हला नमाज दीवानी ये दर बच्चा पड़ी मुई गनी ऐसे तो हला नमाज दीवानी ये दर बच्चा पड़ी मुई गनी मत सपने सोच खाली ए गोगु परबली मत सपने सोच खाली ए गोरा धागुनी ए गोरा धागुनी सखी ए सोखा सोखा मुझे तो सखी का नहीं है सोखा